อาตมาไปพ้อข้อความหนึ่ง มักเว้ากันแพร่หลาย ประมาณว่า สาธุเด้อ ชาติหน้าก็ขอให้มาพ้อกันคือเก่า ได้มาฮักกันคือเก่า บัดนี้ความเป็นจริงนี่มันสามารถเป็นไปได้บ่ อาตมาก็ไปศึกษาเบิ่งตำราคำสอนของพระพุทธเจ้า เพิ่นว่าได้อยู่ แต่ว่ามันหั้นยาก เฮาอาจสิได้ไปพบพ้อกันในสภาพอย่างอื่น อาจสิเป็นเทวดา หรือสิงสาราสัตว์ ผู้หนึ่งเกิดไปเป็นนางฟ้าอยู่เทิงสรวงสวรรค์ ผู้หนึ่งก็ไปเกิดเป็นสัตว์เดรัจฉาน อันนี้ก็บ่สามารถที่สิเป็นไปได้ เพราะว่าการเกิดมาเป็นคนนี่โยม มันเกิดยากซะเหลือเกิน เพิ่นอุปมาอุปไมยว่าจั่งซี้เด้ มันมีห่วงหนึ่งลอยอยู่กลางมหาสมุทร แล้วก็มีเต่าตัวหนึ่งอยู่ใต้ท้องทะเล ทุก 100 ปี เต่าตัวนั้นเนี่ยมันสิขึ้นมาหายใจ แต่ถ้าถึง 100 ปีครั้งใด ที่เต่าตัวนั้นเนี่ยมันขึ้นมาหายใจอยู่เทิงน้ำ แล้วคอของมันนี่สามารถไปสวบกับห่วงที่ลอยอยู่กลางมหาสมุทรได้พอดิบพอดี นั่นล่ะก็คือโอกาสของคนสิได้มาเกิดเทื่อหนึ่ง แต่ถ้าอยากเกิดมาร่วมกันอีหลีนี่โยม ต่างฝ่ายก็ต้องรักษาศีลห้า อย่าขาดอย่าเกิน สามารถเป็นไปได้ ก็ขอเจริญพร